މިއަދު މިއުޅެނީ ކޮމްޕިއުޓަރުގެ ޑިސްކް ޑްރައިވް އެއީ ކިހިނެއް ހަދާފަ ހުންނަ އެއްޗެއްތޯ ބަލާލަން. މިއީ 2.5 އިންޗި ޑިސްކް ޑްރައިވެއް. މީތި އާއްމުކޮށް ހުންނާނީ ލެޕްޓޮޕްތަކުގަ. މިއީ 3.5 އިންޗި ޑިސްކް ޑްރައިވެއް. މީ އާއްމުކޮށް ހުންނާނީ ޑެސްކްޓޮޕްތަކުގަ. އަދި މި ސައިޒް މި ނިސްބަތް މިވަނީ އޭގެ ތެރޭގަ އިންނަ ޕްލެޓާގެ ވަށަމިނަށް. އަޅުގަނޑު މި ސައިޒްގެ ހާޑް ޑްރައިވެއް ހަލާކުވެފައެއް ނެތް މި ހުޅުވާލާ ދައްކާލާކަށް. އެކަމަކު މި ވީޑިއޯގަ އަޅުގަނޑު ބަލާލާނެ މި 2.5 އިންޗް ޑިސްކް ޑްރައިވް ހުޅުވާލާފަ އޭގެ ތެރޭގަ ބައިތައް މަސައްކަތް ކުރާ ގޮތް. މީ އެންމެ ޕްލެޓެއް އިންނަ ޑިސްކް ޑްރައިވެއް. ދެން ހިނގާ މިއަށް ކަރަންޓް ދީފަ ޗެކް ކޮށްލަން މަސައްކަތް ކުރާ ގޮތް. މި ބޯޑްގަ އިންނާނެ މިއަށް ބޭނުންވާ ކަރަންޓް ދެވޭނެ ގޮތަށް އަދި މައުލޫމާތު އެއްކޮޅުން އަނެއްކޮޅަށް ފޮނުވަން އިންނަ އިންޓަފޭސް. އޮންކޮށްލީމަ އެ އިވޭ އަޑަކީ މީގެ ހެޑު މަސައްކަތް ކުރާ އަޑު. އަދި އަޑުއަހަން ފަސޭހަކަން އެ އަޑު ބާކީ ވީޑިއޯއިން ކަނޑާލާނަން. މީ އެތެރޭގެ ދައުރުކުރާ ވައި ސާފުކޮށްދޭން އިންނަ ފިލްޓަރު. މީނދީ ބޭރުން ވަންނަ ވައި ސާފުކޮށްދޭން އިންނަ ފިލްޓަރު. މި ވަރަށް އަވަހަށް ތެޅޭ ބަޔަށް މި ކިޔަނީ އެކްޗުއޭޓަރ އާމް. ދެން އޭގެ ކޮޅުގަ މި ފެންނަނީ އޭގެ ރީޑް ރައިޓް ހެޑުތައް. މިވަގުތު ކަރަންޓް ނުދޭތީ އެ އެއްޗިތައް އެ އިންނަނީ މި ހުދުކުލައިގަ މީނދަ ޕާކިން ރޭމްޕްގަ. އަދި ދެފަރާތުގަ މި ހެޑު އިންނަ ސަބަބަކީ ޑިސްކުގެ މަތީގަވެސް ތިރީގަވެސް ލިޔެ މި މައުލޫމާތު ހޯދާ ކަންތައްތައް ކުރާނެ. މިބަޔަށް ކިޔަނީ އެކްޗުއޭޓަރ. މީގެން ވަރަށް އެކިއުރޭޓްލީ ހެޑު ސީދާ ޑިސްކު މަތީގަ ދާންވީ ތަން ކޮންޓްރޯލް ކޮށްދެވޭނެ. މީތި ހެދިފަ މި އިންނަނީ އާދައިގެ މޯޓަރެއް ނޫނީ ސްޓެޕަރ މޯޓަރަކާ ހިލާފަށް، ދެ މެގްނެޓް ދެމެދުގަ އިންނަ ކޮއިލްއަކާ ހެދި މިއަށް ދެވޭ ކަރަންޓުގެ ގޮތުން، މީތި ހަމަ ވަރަށް އެކިއުރޭޓްކޮށް ސީދާ ދާންވީ ދިމާ ކިޔައިދެވޭނެ. ދެން ހިނގާ މީގެ މިހިނީ އެންމެ މުހިއްމު އެއްޗެއް ބަލާ، އެއީ މި މައުލޫމާތު ސޭވް ކުރާ ޕްލެޓަރ. އާއްމުކޮށް ޕްލެޓަރތައް ހަދާފަ ހުންނަނީ މެގްނެޓިކް ނޫން މެޓީރިއަލަކުން ނޫނީ ދަގަތްފާނުގެ އަސަރު ނުކުރާނެ ކަހަލަ މައުދަނަކުން. އެއީ އެލުމިނިއަމް، ބިއްލޫރި، ސެރަމިކް މިކަހަލަ އެއްޗިހި. ދެން އެ ޕްލެޓަރގެ ބޭރުގަ މި އިންނަނީ މެގްނެޓިކް ތުނި ކޯޓެއް ލާފަ. އޭގެ މައުލޫމާތު މި ސްޓޯ ކުރަނީ. ހިނގާ ދެން މި ހާޑް ޑްރައިވްގަ މި އިންނަ ޕްލޭޓްގެ ބޯމިން ބަލާ. އަޅުގަނޑު މިތާ މި ގެންގުޅެނީ އިންޗިން މެޝަމަންޓް ދައްކާ މައިކްރޯމީޓަރ. 0.0375، އެއީ ގާތްގަނޑަކަށް 1 މިލިމީޓަރު. މިހާރު މި ނައްޓާނެ މީގެ މެއިން ބޯޑް. މީގެން ކޮންޓްރޯލް ކޮށްދޭނެ މީތީގެ ސްޕިންޑްލް ނޫނީ މޯޓަރު. މި މޮޑެލްގަ މި ސްޕިންޑްލް މި ޓާން ކުރަނީ 5400 ބުރު މިނެޓަކު. ދެން މީގަ މި އިންނަ ޕިންތައް ގުޅޭނެ ބޯޑްގެ އިންނަ ޕިންތަކަށް. އަދި ހަމަ އެގޮތަށް އެކްޗުއޭޓަރގެ މި އިންނަ ޕިންތައް ވެސް ބޯޑަށް ގުޅޭނެ. އެކްޗުއޭޓަރ ކޮންޓްރޯލް ކުރުމާ އަދި މި ހުރިހާ އެއްޗަކަށް ކަރަންޓް ދޭނެ ގޮތްތަކާ އެއްޗެހި އިންނާނެ ހަމަ ބޯޑް ތެރެއިން އައިސް. މި ވީޑިއޯ ރަނގަޅު މައުލޫމާތުކޮޅެއް ތިބޭފުޅުންނަށް ލިބުނު ކަމަށް ހީކުރަން. އަދި ދެން އިންނަ ވީޑިއޯގަ SSD ނޫނީ ސޮލިޑް ސްޓޭޓް ޑްރައިވްއާ ބެހޭ ގޮތުން ބަލާލާނަން. ސުވާލެއް، ހިޔާލެއް ނޫނީ ކުށެއް ފާޅުކޮށްލަން ބޭނުންވަންޏާ ތިރީގަ ކޮމެންޓް ކޮށްލައްވާ. އަދި އަޅުގަނޑަށް ވީއިރަކުން އެ ކޮމެންޓް ޖަވާބެއް އެރުވޭތޯ ބަލާނަން.